추수감사절은 사람이 만든 게 아닙니다. 収穫感謝祭は人が作ったものではありません。 하나님께서 만드신 겁니다. 神が作られたものであります。 하나님께서 만드시고 우리에게 매년 이 추수감사절 절기를 지키라고 하셨어요. 神が作られ毎年この祭りを守りなさいと言われまし 우리 た。 성경은 중요한 절기가 세 가지가 있죠. 聖書には重要な祭りが3つがあります。 6월절이죠. 杉越祭です。 6월절은 감사의 절기죠. 杉越の祭りは感謝の祭りであります。 그리고 맥주절입니다. そして初王の借り入れ祭です。 구원받은 사람은 하나님께서 24시 함께하며 힘을 주시며 세상을 이길 수 있는 능력을 주시는 겁니다. 祝福を受けた者は神がいつも共におられ24時世に勝てる力を主はお与えになります。 그리고 하나가 오늘 추수감 수장절이죠. そしてもう一つが今日の収穫感謝祭、収穫祭です。 모은다 이 말이에요. 그럼 모으는 収穫するということです。 추수감사절. それを感謝するということです。 우리가 오늘 추수감사절을 지키는 겁니다. 今日私たちはその収穫感謝祭を守ります。 하나님께서 광야 가는 이스라엘 백성들에게 창고에 곡식을 거두어서 이렇게 차도록 그렇게 만들어 주시는 겁니다. 主は荒野を歩んでいる民たちであっても全てを収穫し入れることができるように祝福されました。 또 구원받은 백성들은 천국에서 가서 영원히 산다는 말입니다. また救われた民たちが天において永遠に暮らすという内容も含まれています。 오늘 예배하는 여러분 중에 가난한 자도 있을 겁니다. 今日礼拝する皆さんの中には貧しさがある方もいると思います。 또 병든 자, 병원에 가는 병든 자도 있을 겁니다. また病をお持ちの方もいると思いま 또 す。 직장에 가정에 어려움도 있는 자가 있을 ま 겁니다. た職場や家庭に苦しみがある方もいると思います。 또 뭔가 잘 안 풀리는 사람도 있을 겁니다. また何かうまくいっていない人もいると思います。 그 중에는 또 영적인 병, 또 육신적인 정신적인 질병을 가진 자도 여기 앉아 있을 ま 수도 た 있습니다. 霊的な精神的な病をお持ちの方もいると思います。 그러나 분명한 것은 이겁니다. しかし確かなことはこれです。 하나님은 여러분이 그 속에 있기를 원하지 않는다는 말입니다. 神は皆さんがその中にいることを願われていないということです。 하나님은 여러분 그 속에서 빠져나오기를 해방받기를 원하시는 겁니다. 神は皆さんがその中から解放されることを願われています。 내 생각, 내 환경에 있지 말고 여러분이 어쩌면 반대쪽으로 가셔야 되는 거예요. 私の環境、私の考えにとどまるのではなくて反対の方へ向かわなければいけません。 여러분이 신앙생활 잘하려고 그러면은 내 생각과 반대로 한번 해보세요. 信仰生活を正しくするためには皆さんの考えと反対にしてみてください。 어쩌면 응답이 많이 올지도 모릅니다. むしろそっちの方が答えがあふれるかもしれません。 내 생각 때문에 하나님 축복을 막는 거예요. 私の考えが神の祝福を防いでいます。 오늘 힘들어서 교회 못 나가겠다. 今日は大変だから教会に行けない。 오늘 추수감사를 하면 내가 뭐 감사할 게 뭐 있냐. 収穫感謝祭なのに感謝することがない。 자기 생각에 머물지 말고 반대쪽으로 가라 그 말이에요. 自分の考えにとどまることなく反対の方へ向かってください。 그래야 여러분이 희망이 있고 소망이 있고요. 응답이 오는 겁니다. そうしてこそ皆さんに希望があり、望みがあり、そして答えが来るわけです。 여러분 남 탓하지 마세요. 皆さんは人のせいにしないでくださ 누구 い。 누구 탓, 뭐 환경 탓, 여건 탓, 뭐 저 사람 탓, 뭐 누구 남편 탓, 아니 그런 소리는 불신자가 하는 소리입니다. 人のせいだ、あの人のせいだ、状況のせいだ、この環境のせいだ、そういうことは未信者がすることでありま 여러분이 す。 감사에 머물고 있으면요 모든 걸 이길 수가 있는 거예요. 皆さんが感謝にとどまっていることができれば全てに勝利できます。 요셉은 노예로 팔렸습니다. ヨセフは奴隷として売られました。 날마다 종살이 합니다. 毎日のようにしもべの扱いをされます。 누명 쓰고 감옥까지 갑니다. 濡れ衣を着せられ、監獄にまで入りま 그 す。 요셉은 그 속에 있는 게 아니에요. しかしヨセフはその中にいたわけではありません。 요셉은 다른 곳에 있는 겁니다. ヨセフは違うところにとどまっています。 하나님이 나와 함께 계신다는 하나님 속에 있는 겁니다. 神が私と共にいるというその奥義の中にとどまっています。 다윗은 자기를 죽이려고 하는 적들을 피해서 도망갑니다. ダビデは自分を殺そうとする敵から逃げていきます。 불안 염려 속에 있는 게 아닙니다. しかし不安や思い煩いの中にいるわけではありませ 뭘 ん。 먹을까 어떻게 살까 거기에 염려 속에 있는 게 아니에요. 何を食べるか、どのように生きていくか、心配の中にいるわけでもありませ 다른 ん。 곳에 있는 겁니다. 違うところにいました。 여호와는 나의 목자시니 내가 부족함이 없다고 그랬어요. 主は私の羊飼い、私に乏しいことはありません。 여러분 사단은 사기꾼이고 거짓말장입니다. サタンは詐欺師であり、偽り者であります。 내가 없는 것 가지고 내가 부족한 것을 가지고 우리를 속이는 거예요. 私にないもの、私に足りないものを持って私たちを騙します。 그 속에 걸려들지 말라 이 말이에요. その中に皆さんが引っかかってはいけません。 여러분은 하나님의 자녀입니다. 皆さんは神の子供であります。
하나님의 자녀의 정체성을 가지고 사셔야 되는 거예요. 神の子供という招待性を持って生きていかなければいけませ 우리는 ん。 환경과 문제 속에 있는 게 아닙니다. 私たちは環境や問題の中にいるわけでもあり 우리는 ません。 하나님의 임마누엘 속에 있는 겁니다. 私たちは神のインマヌエルの中にいるわけです。 예수와 그리스도, 이마 와다시 다치도 임마누엘, 스베테노 몬다이와 오와레이. 우리는요 문제, 환경, 세상에 있는 것이 아니라 이 말이. 私たちは問題や環境、この世にとどまっているわけではないわけです。 그래서 구원받는 순간을 옮겨줬다 이 말이에요. 6월절 그래서 구원받은 걸 감사하라. 6월 넘어갔다 그 말이에요. なので、救われた瞬間、すべてが私から過ぎ越されたという意味であります。その救いの感謝を捧げる日が過ぎ越し祭の意味であります。 일본 텔레비 뉴스 보니까 코로나 전염병이 오기 시작하면서 질병에 걸린 사람도 많이 있어요. 日本のニュースを見てみたら、コロナによっていろんな病にかかった人もたくさんいます。 또 문제가 뭐냐? 자살자가 계속 증가하고 있어요. それよりも問題なのが自殺者がどんどん増えています。 자, 많은 사람들이요. 코로나는 어떤 질병 때문에 코로나가 오므로 말미암아 경제 어려움도 있을 수 있겠죠. 多くの人々がコロナによって経済の苦しみもあるはずでしょう。 가정의 어려움도 있을 수 있겠죠. 家庭の苦しみもあるでしょ 어떤 자기의 병이 들어서 병이 있는데 또 병이 걸려서 고통 속에 있는 사람도 있겠죠. う。また自分の病にまた病がかかり苦しみの中にいる人もいると思います。 그러니까 코로나가 증가하면서 자살 수도 계속 남자도 증가하고 여자도 증가하는 거예요. なのでコロナによって自殺者の数も男も女もどんどん増えているようです。 우리는 문제 속에 있으면 안 돼요. 私たちは問題の中にいてはいけません。 모든 문제를 해결한 복음 속에 사시기를 주의 이름으로 축복합니다. すべての問題を解決された福音の中にとどまることを主の皆で祝福いたします。 내 생각이 문제야. 私の考えが問題です。 그게 예수 믿어도 말씀이 뿌리가 자기 생각이 뿌리를 박히는 거예요. イエスを信じていても自分の考えに根を下ろしているわけです。 복음이 아닙니다. 福音ではありません。 예수 그리스도 모르는 사람 누가 있어요? イエス・キリストを知らない者がどこにいるでしょう。 예수화가 안 되는 겁니다. イエス化にならないわけです。 복음이 아는데 복음화가 안 된다고 말이에요. 福音は知っていても福音化にならないわけです。 하나님이 나와 임마누엘 하고 계신다. 머리는 다 알고 있어요. 神が私とインマヌエルされている頭ではみんな知っています。 그러나 그 사람이 자기 혼자 있고 일을 하면 직장에 있을 때는 임마누엘 화가 안 된다 그 말이에요. しかし一人でいるとき、職場にいるとき、自分にインマヌエル化されないわけです。 힘을 내자가 아니에요. 우리는 力を出しましょうではありません。 불신자는 힘내자 그러잖아요. 未信者は力を出しましょうと言いま 아, す。 힘을 냅시다. 力を出しましょう 그건 。 자기가 힘내는 거예요. それは自分で出すことであります。 우리는요 힘이 나는 겁니다. 私たちは力が出てくるわけです。 하나님께서 힘을 주시는 겁니다. 神が力を与えられます。 내 힘으로 살 수 없어요. 私の力で生きることはできません。 여러분은 하나님의 힘으로 살 수 있는 그런 살아가는 팔자요. 皆さんは神の力によって生きていかなければいけない定めであります。 그런 운명이라 이 そ 말이에요. のような運命であります。 근데 내 운명과 팔자를 내가 거부하면은 여러분은 고생하는 し 겁니다. かしそのような運命を私から拒否すると苦しみに遭ってしまうわけです。 하나님은 한 번도 우리에게 네 힘으로 살아가라고 말씀하신 적이 없어요. 神は一度も私たちにあなたの力で生きていきなさいと言われたことはありません。 내가 너와 함께 하겠다. 私があなたと共にいます。 내가 너를 고아로 내버려 두지 않겠다. 私はあなたを孤児のようにはします。 영원토록 내가 너와 함께 하겠다. 이 말. 永遠にあなたと共にいます。 나를 따라오너라 이 말이. 私についてきなさい。 전부 다 하나님이 하시는 겁니다. すべて神がなさることです。 근데 교회 와가지고요 자기가 하려고 그런다. しかし教会に来ていても自分でやろうと思っています。 가정 문제도 자기가 해결하려고. 家庭の問題も自分で解決しよう 자식 と。 문제도 子供の問題、 경제 문제도. 経済の問 그러니까 題も。 얼마나 교회에 나와도 고생이라. なので教会に通っていても苦しいわけです。 불신자들 얼굴이 잘 먹고 잘 기름기 먹어서 얼굴이 좀 반질반질한데 이 교인들은요 이 그리지도 못하는 것 같아. 未信者は何も気にせず生きていても顔色がいいのに、クリスチャンはむしろ顔色が良くないようにも見え 이 ます。 안에서 나와야 되는데 内側から出てこなければいけないのに。 불신자는 밖의 것을 가지고 살잖아요. 未信者は外側のものを持って生きていきます。 우리는 성령의 은혜로 살고 있다 이 말. 私たちは聖霊の恵みによって生きているわけです。 여러분이 추수감사절날 절기를 지키지 말고 여러분이 잃어버렸던 감사를 회복하셔야 돼요. なので皆さん収穫感謝祭、祭りを守るだけではなく、失っていた感謝を回復しなければいけません。 그럼 먼저 아실 게 뭐냐? だとしたら先に知るべきことがあります。 구원받은 것에 감사하는 자는 하늘의 축복을 받을 수 있죠. 救われたことに対して感謝する者は天の祝福を受けることができます。 하나님께서 축복을 주셨는데
神は祝福を与えられました。 나는 못 받았다 그러고 私は受けていないと言ったり、 내가 감사를 안 한다면은 感謝をしていないんであれば、 하나님은 하실 이유가 축복 주실 이유가 없지요. 神が祝福を与える意味がないわけです。 감사는 감사를 낳는 겁니다. 感謝は感謝を生むわけです。 여러분 계속 감사하면요 감사할 거리가 계속 나오는 거요. 続けて感謝をすると、感謝するべきことがどんどん生まれてきま 그럼 す。 감사 안 하니까 감사의 문이 닫혀버리니까 문을 열 수가 없는 거요. 感謝をしないから感謝の門が閉ざされて、その門を開くこともできません。 여러분이 받은 축복을 하나님께 받은 축복을 감사하는 자는 하나님께 주신 축복을 빼앗기지 않습니다. 受けた祝福を感謝する者は、その祝福を奪われません。 사실 여러분 오늘 이 자리에 앉아 있는 것만 해도 감사한 거요. 実際皆さんが今この場に座っていることだけでも感謝であります。 아멘입니까? アーメンでしょうか。 어떤 사람은 바빠서 교회 못 나오겠대요. ある人は忙しくて教会に来れませんと言い 아주 ます。 바쁩니다. 本当に忙しいです。 그러면 안 바쁘게 하나님께 기도해 줄까요? 그 사람 안 바쁘게? じゃあ忙しくならないように私が神に祈ってあげましょうか。 기도해 줘요? 祈ってあげましょうか。 한 달 동안 1년 동안 병원에 편안히 쉴 수 있도록 그렇게 기도해 줄까요? 1ヶ月間、1年間病院でゆっくり休めるように祈ってみましょうか。 딱 얻어맞아야 눈치를 채는 거예요. なので、一発殴られてこそまたそれを自覚することがで 아니 きます。 바빠서 교회 못 나오겠대. 忙しくて教会に来れません。 여러분 굉장히 위험한 생각이에요. とても危険な考えです。 그럼 하나님께 직장 뺏어버리고 じゃあ神が職場を奪い、 건강 뺏어버리고 健康を奪い、 문 닫아버리면 門を閉ざし、 여러분 집에서 하루 360일 머무면 아주 좋겠어요? じゃあ365日家にいたらいいでしょうか。 받은 축복에 감사해야만이 이걸 사단이 뺏어갈 수가 없다 이 말이. 受けた祝福に感謝してこそサタンが奪っていけないわけです。 감사는 사람에 대해서 여러분 감사할 줄 알아야 돼. また感謝は人に対して感謝をしなければいけません。 나를 교회를 인도하신 그 사람. 私を教会に導いた人や、 오늘 세례 두 사람이 세례 받죠. 今日2人の方が洗礼を受けます。 나를 인도하신 장로님 감사해야 돼. 私を導いてくれた長老に感謝をしなければいけません。 여러분 부모에게 감사해야 돼요. 皆さんの両親に感謝です。 부모 때문에 내가 교회 나올 수 있다. 両親ゆえに教会に通うことができ 또 ました。 목사님에게 감사해야 돼요. また牧師に感謝しなければいけません。 여러분의 영의 양식을 먹이고 여러분이 성장할 수 있도록 여러분을 키워주신 영적인 아버지에게 감사할 줄 알아야 돼. 霊の食物、皆さんを霊的に育ててくれた霊的な父にも感謝できなければいけません。 교인들끼리 감사할 줄 알아야 돼. また信徒同士感謝できなければいけません。 이 사람이 예수 안에서 만났구나. イエスの中でこの人と出会った。 참 이분과 나를 힘을 합해서 일본 보고만 세계 보고만 해야 되겠구나. この人と力を合わせて日本福音化、世界福音化をしなければ。 그렇게 사람에게 감사할 줄 아는 사람이요 하나님의 계획을 발견할 수 있는 そ 거예요. のように人に対して感謝ができる人が神の計画を発見することができるわけです。 사람이 중요한 겁니다. だから人も重要です。 교회가 중요한 겁니다. 教会は重要です。 여러분이 어느 교회에 나왔느냐 따라서 그 사람 일생이요 좌우되는 거예요. 皆さんがどのような教会に通っているかによって皆さんの一生が左右されます。 율법 교회 나왔습니까? 立法の教会でしょうか。 맨날요 용서해달라고 죄인을 용서해달라고 기도할 겁니다. いつも罪人です、許してくださいという祈りを続けるでしょう。 신비주의 교회 갑니까? 神秘主義の教会です。 날마다 손 들고 뭔가 부르짖으며 뭐 달라고 그럴 겁니다. いつものように手を挙げ何かを求めているでしょう。 이미 하나님의 은사가 하나님의 신비가 내 속에 와 계시는데 すでに神の賜物が、神の神秘が私の中に来ておられるのにもかかわらず、 교회가 아주 중요한 だか 겁니다. ら教会はとても重要です。 어떤 교회 다니냐에 따라서요 그 사람과 그들의 가문과 일생이요 삶이 달라지는 거예요. どのような教会に通っているかによってその人とその家系と一生の暮らしが変わってくるわけで 저는요 す。 종교 이 기독교에 대해서 잘 아는 사람이에요. 私はキリスト教についてよく知っているものです。 다 교단도 잘 알고 있습니다. すべての教団に対してもよく知っていま 어느 す。 교단에 속했느냐에 따라서 사람은 달라지는 거예요. どのような教団に属しているかによって人は変わってきま 어떤 す。 사람은 묵혀 있고 ある人は縛られてい 어떤 る、 사람은 자유함을 못 누리고 ある人は自由を味わえなかった。 어떤 사람은 어제 죄를 지었는데도 오늘 교회 와서 자유함을 누리고 ある人は罪を犯していても今日また自由を味わえた 여러분 り。 교회 와서 감사할 줄 알아야 돼요. なので教会に来て感謝できなければいけません。 교인들이 이런 사람이 별로 많지가 않은 것 같아요. しかし信徒の中にそのような人がたくさんいると思いません。 내가 교회에 온 게 아니요 私が教会に来たわけではありません。 하나님께서 나를 보내주신 겁니다. 神が私を教会に召してくださったわけです。
그리고 여러분께 저와 만날 수 있는 은혜를 주신 거예요. そして私たちが出会うことができる恵みを与えられる。 여기에서 복음을 듣게 되는 겁니다. ここで福音を聞けるようになるわけです。 얼마나 감사한지 몰라요. どれほど感謝なのか知りません。 여러분이 복음만 알아도요 감사할 건 천지입니다. 皆さんが福音さえ知っても感謝することはたくさんあります。 우리는 6월절에 축복을 받았잖아요. 私たちは杉越の祭りの祝福を得ました。 예수 그리스도 イエスがキリスト。 윤리 도덕 행위가 아니요. 倫理道徳行為ではありません。 은혜로 그냥 구원받은 거요. 恵みによってただ救われました。 여러분과 저는 구원받을 이유가 없다니까요. 私と皆さんには救われるべき理由はありません。 하나님께 한 것이 아무것도 없어요. 神にしたことが何もないからです。 하나님 그런 거 묻지 아니하시고 은혜로 공짜로 우리에게 구원을 주신 거예요. しかし神はそのようなことを聞かずにただ恵みによって救いを与えられる。 우리는 모르죠. 私たちは知りません。 하나님은 오순절날 우리를 지키시고 지금도 보호하고 계시는 し 거예요. かし神は五巡節の祝福で今も私たちを導き守られる。 재앙 저주가 여러분 가문에 가정에 여러분 자녀에게 오지 않도록 하나님께서 지켜주신다 이 말. 災い呪いが皆さんに家庭に子供たちに降り注ぐことがないよう守られています。 분명히 여러분께서는 재앙 저주가 받아야 할 그런 삶을 살고 있는데 그것이 나에게 안 와요. 確かなことは私たちが呪い災いの中で生きていかなければいけない暮らし方ですが、しかしそのようなものが来ません。 하나님께서 지켜주시는 거예요. 神が守っておられるわけ 왜? です。 자녀이기 때문에. なぜなら子供であるからです。 추수감사절. 収穫感謝祭。 그래서 우리 1년 동안요 쭉 하나님의 은혜를 생각하면서 오늘 최고의 감사를 드리는 겁니다. なので1年間神の恵みを再び思い起こし最高の感謝を捧げるわけです。 아이고 목사님 그래도 나는 막 감사할 게 별로 생각 안 납니다. いや牧師、そうでも私は感謝することがあまりありません。 뭐 돈이 좀 교회 오니까 뭐 잘 된 게 없다 그 말이지. 教会に来ていてもうまくいったことがないという意味 뭐 でしょう。 직장도 똑같고 뭐 진급도 안 되고 뭐 생활도 똑같다 그 말이지. 職場も同じで昇進されたこともなく暮らしも同じようであるということでしょうか。 교회 나오면 병도 좀 고칠 줄 알았는데 병도 안 고쳐주고 그냥 그대로 그 병이 그대로 있다. 뭐 그 말이겠죠. 教会に通っていても病が癒されることなく同じだという意味でしょうか。 내가 기도 많이 했는데 기도가 응답이 안 됐다. 그 말이겠죠. 祈りをたくさんしても祈りの答えがないという意味でしょうか。 그거는요 지금 시시한 거요. それは何でもないことです。 여러분은 천국 병행을 가지고 있습니다. 皆さんは天国の背景を持っています。 여러분은 처음에는 이런 걸 누릴 수 없는 사람들이에요. 皆さんはもともとこのようなものを味わえない者たちでした。 우리는 창세기 3장에 빠져있던 사람이에요. 私たちは創世記3章にあった者たちです。 하나님을 떠나서 멸망받을 수밖에 없는 나라 이 말이에요. 神から離れ滅亡されるしかない私でありました。 그러니까 하나님을 떠나니까 세상에 몰두할 수밖에 없어요. 神から離れたためこの世に集中するしかありません。 돈 벌어야지. お金を稼ぎ 좋은 집 사야 되지. いい家を買い 내가 성공해야 되지. 私が成功し 그 속에서 고생하면서 세상에 노예되면서 살아가는 사람들이라 이 말. その中で苦しみを得ながらこの世の奴隷として生きていかなければいけない者たちでありまし 그러니까 た。 문제가 올 수밖에 없잖아요. だから問題が来るしかありません。 그러니까 답답하잖아요. だからもどかしいわけです。 누가 이걸 해결해 줄 수 있냐? 誰がそれを解決することができるでしょうか。 어디로 찾아갑니까? だからどこに向かっていきますか。 미신 하잖아요. 迷信です。 점수를 하잖아요. 占いです。 답답하니까 もどかしいからです。 우상 숭배하잖아요. 偶像崇拝をします。 집에 계속 문제가 오니까 家に引き続き立て続きに問題が来るから 집에 뭘 만들어 놓고 빌잖아요. 家に神棚などを置いてそこで拝んでいます。 답답하니까 점을 보러 もど 가잖아요. かしいから占いにも行きます。 그 귀신 들린 자 앞에 가서 내 인생이 어떻게 됐냐 운명 팔자를 물어보잖아요. 悪霊にとらわれている者の前に行って自分の運命や人生を聞くわけです。 그런 사람들이란 말이에요. 우리가 もともと私たちがそのようなものでありました。 또 우리는요 멸망받을 수밖에 없는 시스템을 가지고 있어요. また私たちは滅びるしかないシステムを持っていました。 요한복음 8장 40절 너희는 너희 아비 마귀에서 났어. ヨハネ8章44節あなた方はあなた方の父悪魔から生まれたもの 우리가 です。 마귀의 자녀예요. 私たちは悪魔の子供でした。 본질상 진노의 자녀예요. 生まれながら神の御怒りを受けるものです。 그러니까 마귀의 자녀니까 마귀가 만드는 우상 숭배를 할 수밖에 없어요. 悪魔の子供であるから悪魔が作った偶像に使うしかありません。 절에 가야 되고 お寺に行ったり 신자에 가야 되고 神社に行ったり 뭔가 종교에 가서 빌어야 되고 何か宗教に行って拝み、 왜? 마귀의 자녀니까. なぜなら悪魔の子供だからです。 그러니까 귀신을 자꾸 섬기고 귀신을에게 비고 기도하니까 정신 문제 올 수밖에 없다 이 말. 悪霊に拝み続けているので精神的な問題が来るしかありません。 마음의 병이 올 수밖에 없지요. 心の病が来るしかないのです。 귀신에게 비는데 悪霊を使えているからです。 이건 돌인데 これはただの石なのに、 이건 나무인데 木であるのに、 거기서 자꾸 뭘 복달고 빈단 その 말이에요. 前で幸いを願っているわけで 정신 す。 문제 올 수밖에 없는 だから 거죠. 精神的な問題が来るしかありません。 정신 문제 오면 반드시 정신과 육신은 연결되어 있기 때문에
육신의 질병 오는 거예요. 精神と肉体はつながっているため、必ず精神的な問題を通して肉体的な問題が来ます。 병원에 가도 약이 없어. 病院に行っても薬がありません。 의사가 약 주는 거는 그거는요 고치는 약이 아니에요. 医者が与えている薬は治すためのものではありません。 정신병은 아무리 약 먹어도 더 심해지는 거예요. 精神病はいくら薬を飲んでも治りません。 지옥 같은 삶을 살아가는 거예요. この世でも地獄のような人生を生きていま 아, す。 뭐 행복합니다. 뭐가 행복한 건데? 幸せですと言っても何が幸せでしょう。 지옥을 가고 있는 자가 행복한 겁니까? 地獄に向かっているものが幸せでしょう。 돼지가 조금 있으면 한 달 있으면 돼지 잡을 텐데 지금 뭐 밥 많이 준다 그래서 돼지가 행복합니까? 例えば豚が1ヶ月後殺されるとき、食料をたくさんもらうからといって幸せでしょう。 세상 사람들은 속고 있는 겁니다. 世の人々は騙されています。 여러분 세상 사람 사는 걸 보고 속으면 안 돼요. 世の人々が生きていく姿を見て騙されてはいけま 그들은 せん。 지옥 배경 속에서 살다가 지옥 가는 겁니다. 彼らは地獄の背景の中で生きてまた地獄に行きます。 그리고 후대들에게 그 자기 살아온 것을 물려주고 또 지옥 가는 거예요. その暮らし方をそのまま子孫たちに受け継がせ、そして自分は地獄に行くわけです。 여러분이 저가 그런 사람이었다 이 말입니다. 皆さんも私もそのような人であったということです。 그 이제는 끝났어요. しかしもう終わりました。 해방받아 버렸어요. 解放されたわけです。 출애굽 3장 18절 피 발랐을 때 6월절 날 예수님 믿고 끝나 버렸어요. 出エジプト3章18節血を塗った時、すなわちイエスを信じた時に終わりました。 그러니까 뭐 돈이 좀 있다 없다 내가 몸이 좀 아프다 안 아프다 저 사람이 나이가 뭐라고 그런다 인간가 그런 거는 미안합니다. 좀 한국말로 세 발이 피라. なのでお金があるないあの人がどうだこうだ環境がこうだこうだというのは何でもないことであるわけです。 아무것도 아니라 이 말이요. 私たちに何でもないことです。 정말로 큰 것을 잃어버리고 산다 그 말이. 本当に大きなものを失って生きていくわけです。 교인들이요 이런 걸 모르면 교회 와서 늘 원망불평해요. 生徒がそのような事実を知らないといつも不満不平です。 엄청난 걸 얻었는데 ものすごい祝福を得ているのに 저 신자 보기 싫어. あの人を見たくない。 뭐가 어때? これはこうだ。 이런 시시한 소리를 하고 있다 이 말. そういうくだらない話だけをしているわけです。 여러분 믿음이 큰 믿음 되기를 바랍니다. 皆さんの信仰は大きい信仰になることを願います。 그러면 하나님의 은혜를 내가 크게 누릴 때 그 사람은 큰 믿음이 되는 거예요. それは私が神の恵みを大きく味わうことができるとき、大きな信仰になるわけです。 아 하나님의 은혜로 있을 데 없는 자 왜 구수하여 주는지 나는 정말 알 수가 없구나. 神の恵みによってこのようなものをなぜ救われたのか私は知らないと告白します。 감사밖에 없다 이 말이에요. 感謝感謝感謝しかないと言われ。 애굽의 노예 400년 동안 평생 자기도 애굽에서 노예고 자기 자식도 평생 노예될 텐데 거기서 해방받았으니까 얼마나 감사해요. エジプトの奴隷として自分も自分の子供も一生奴隷であるしかないのにそこから解放されたことがどれほど感謝でしょうか。 우리는 사단의 노예가 아니에요. 私たちはこれ以上サタンの奴隷ではありません。 사주가 필요 없어요. 私たちには占いも必要ありません。 궁합이 필요 없어요. 何かを合わせる必要もないわけです。 운세가 필요 없어요. 私たちには運勢も必要ありません。 부적이 필요 없어요. お札なのも必要あり 집에 ま 뭐 す。 형상이 필요 없어요. 何か家に形を作っておく必要があり 아무것도 ます。 필요 없어요. 何も必要ないわけです。 여러분을 가둬놓을 게 없어요. 皆さんを制するものはありません。 왜? 해방받았으니까. なぜなら解放されているからです。 이사 가도 마음대로 가도 돼요. 引っ越しの日もいつでも大丈夫で 날 す。 잡아둘 필요 없어요. 日にちを定める必要もありません。 결혼식도 좀 따뜻하고 가능한 비 오도 괜찮아. 그냥 아무 데나 잡아도 돼. 結婚式もいつでも構いません。 얼매일 필요가 없어요. 何かにとらわれる必要がないわけです。 감사하셔야 돼요. 感謝しなければいけない。 사람이 나에게 누구에게 저 사람이 나에게 뭐라고 말한다. 얼매일 필요가 없어요. 誰かが私にこのようなことを言う、そこにとらわれる必要がないわ 나는 け 더 です。 큰 걸 가지고 있는데. 私はより大きなものを持っています。 여러분이 사람이 여러분에게 뭐라 그러면요. 그 사람은 불쌍히 여겨줘야 돼요. ある人が私に何かを言うとき、皆さんはその人をかわいそうに憐れんで見なければいけません。아, 저 사람 복음을 모르구나. あの人は福音を知らない。 아니, 복음이 약하구나. 福音に弱い。 그 사람 위해서 기도해 주면 되는 거예요. その人のために祈ってあげればいいのです。 흑암 근세에서 저 사람이 아직 묵혀 있구나. まだ暗闇の勢力に縛られているんだ。 여러분은요. 감사만 회복되면요. 영적인 눈이 계속 열리는 거예요. 皆さんは感謝さえ回復すれば霊的目がどんどん開かれていきます。 능력 중에 능력이 감사입니다. 能力の中の能力が感謝であります。 다니엘이 사자굴 속에 뭐 했다고 그랬어요? ダニエルが獅子の穴で何をしましたか。 감사했어요. 感謝をしました。 감사가 능력이에요. 感謝が能力であります。 여러분이 구원받고 감사할 때요. 하나님 나라가 임하는 겁니다. 皆さんが救われた皆さんが感謝するとき、神の国が望みます。
복음이 내 속에 들어오는 거예요. 福音が私の中にあるわけです。 감사할 때마다요 하나님 나라가 내 속에 크고 넓어지는 거예요. 感謝するたびに神の国が私の中でどんどん広くなっていきます。 그래서 여러분 사람을 살리는 겁니다. なので皆さんがそれをもって人を生かします。 여러분이 들어가는 곳에 복음이 들어가기 때문에 그 사람이 살아나요. 皆さんが行くところに福音も入っていくのでその人が生かされます。 여러분이 직장에 가면 직장에서 기도해야 돼요. 여러분이 가면 직장에 하나님 나라가 이루어져야 되는 거예요. 皆さんが職場に行って行くことでそこに神の国が望まれるよう祈 이제 らなければいけません。 하나님께서 나에게 세상을 살릴 수 있도록 그렇게 역사하시는 거예요. これからは私を通してこの世を生かすことができるよう神は働いておられるわけです。 로마도 보아야 하리라. ローマも見なければならない。 바울이 로마를 갑니다. パウロもローマに向かって 죄수로 가는 게 아니요. 罪人として行くわけではありません。 로마가 하나님 나라를 가지고 로마로 들어가는 겁니다. 神の国を持ってローマに入っていくわけです。 로마로 들어가니까 로마가 살아나는 거예요. ローマに入っていくことでローマが生かされます。 여러분 감사가 회복되면요 전도 선교의 문이 열리는 겁니다. 感謝が回復されることによって伝道宣教の門が開かれます。 전도가 얼마나 감사할 것 같아요. 伝道がどれほど感謝でしょう。 얼마나 선교가 감사할 것 같아요. 宣教がどれほど感謝でしょう。 나를 통해서 사람이 살아난다니까요. 私を通して人が生かされるわけ 나를 です。 통해서 민족과 세계가 살아난다니까요. 私を通して民族と世界が生かされます。 감사는요 시작인 거예요. 感謝は始まりであります。 감사는 문제가 해결되었다 그래서 하는 게 문제 결과가 아니라 이 말이에요. 感謝は問題が解決されたからといってする結果ではありません。 문제 해결의 시작이요. 問題解決の始まりであります。 가난합니까? 貧しいでしょうか。 감사하세요. 感謝してください。 대부분 교인들은요 감사를 어떤 식으로 합니까? ほとんどの信徒は感謝をどのようにしますか。 잘 됐으니까 うまくいったから、 뭔가 하나님 뭐 얻었으니까 何かを得たから、 뭐 병에서 고침 받았으니까 病から癒されたから、 장사가 당고 진급이 되었으니까 商売がうまくいったり昇進したから、 뭔가 손에 떨어지면은 감사해요. 何かが手で握ることで感謝します。 나쁠 건 없죠. 悪いことではありません。 그러나 그거는요 정말 큰 감사는 아니에요. しかしそれは大きな感謝ではありません。 여러분 감사를 어떻게 할 겁니까? 皆さんは感謝をどのようにするべきでしょうか。 하나님 자녀된 거 감사 당연한 거죠. 神の子供になったこと感謝当然なこと 아, です。 나는 감사할 게 없어요. 私は感謝するべきことがあり 그럼 ません。 당신 하나님 자녀 아닙니까? じゃああなたは神の子供ではないでしょうか。 당신은 사단의 자녀예요? あなたはサタンの子供なのでしょう 당신은 か。 지옥 갈 사람이에요? 地獄に行くべきものでしょうか。 그런 말이 되는 겁니다. そういう話になってしまうわけです。 정말로 감사할 것이 너무나 많아요. 本当に感謝すべきことがたくさんあります。 나는 구원받은 하나님의 자녀입니다. 私は救われた神の子供です。 여러분이 감사가 너무나 커가지고 문제가 안 보여야 돼요. 感謝があまりにも大きすぎて問題が入らない、目に入らないくらいにならなければいけない。 이제 신앙생활 잘하는 사람 이런 사람들이 信仰生活が上手な方はそのような人です。 하나님께 감사가 너무나 내가 커. 神に対する感謝があまりにも大きい。 그 감사가 너무나 크니까 문제와 어려움이요 아무것도 아니에요. その感謝があまりにも大きいので問題も苦しみも私には何にもならないわけで 이거 す。 돈이 많은 사람 보세요. 例えばお金が多い人を見てください。 수백억 몇 조 이런 돈을 많이 가진 사람은 적은 돈이 눈에 안 보여요. 数千億や何兆という単位を持っている人は小さなお金は目に入ってこないはずです。 내가 하나님께 받은 은혜의 감사가 너무 크다. 私が神から受けた恵みがあまりにも大きい。 적은 문제가 시시하게 보여요. じゃあ小さな問題が何でもないように見えるわけです。 내가 감사가 없으니까 私に感謝がないから 문제가 아주 크게 보이는 거예요. 問題があまりにも大きく見えるわけです。 감사가 답니다. 感謝が全てであります。 축복이 뭐예요? 祝福とは何でしょうか。 감사가 회복될 때 그 사람은 축복이 시작되는 거예요. 感謝が回復されるとき、その人に祝福が始まるわけ 여러분 です。 질병 걸린 사람들 약도 드시겠지만은요 하나님이 주신 약을 드셔야 돼요. 皆さん病ある人、薬を飲むことも重要ですが、神からの薬を飲まなければいけません。 감사가요 약 중에 약이요. 感謝が薬の中の薬です。 이거는요 의사들이 테스트 해본 거예요 실제적으로. それは医者たちによって実際に実験された内容です。 감사하면서 약 먹는 사람하고 感謝しながら薬を飲むものと、 인상 쓰면서 약 먹는 사람하고 嫌な顔をして飲むものと、 치료가 다른 겁니다. その治し方は違います。 여러분 감사할 때 육신의 질병이 회복되는 거예요. 皆さんが感謝するとき肉体の病も癒されます。 여러분 감사할 때요 성령이 역사하는 겁니다. 感謝するとき聖霊が働きます。 정신 문제 걸린 사람 감사하세요. 精神問題がある人も感謝してくださ늘 원망 불평하거든. い。いつも恨みや不満不平ばかりです。 우울증 있는 사람이 있습니까? うつである人いますか。 못 고쳐요. 治すことはできないでしょ 고칠 수 있는 길은 감사예요. う。治すことができる道は感謝です。 근데 특별히 우울증 있는 사람은 감사를 못 해요.
特にうつ病がある人は感謝ができま 이제 す。 그게 문제야. それが問題です。 답은 있는데 答えはあるのに 자기는 안 되는 거예요. 自分はうまくいかないのです。 자기는 힘들고 어려운데 自分は苦しいのに 늘 힘들고 어려우고 막 우울한데 いつも苦しくてうつであるのに 답은 있는데 答えはあるのに 감사가 답인데 感謝が答えなのに 그걸 할 수가 없다는 거예요. それができないわけです。 그 힘이 없어요. その力がありません。 그러니까 여러분 예배가 귀한 겁니다. だから礼拝が貴重であります。 예배를 우습게 보면 안 돼요. 礼拝を軽く考えてはいけない。 오늘 여러분 예배 드리는 시간에 성령께서 힘을 주시는 겁니다. 今日礼拝を捧げる時間に聖霊が力を与えるわけです。 그리고 여러분 감사하셔야 돼요. そして感謝しなければいけません。 하나님이 현장과 직장과 일본의 복음화를 나에게 맡기셨구나. 現場とそして日本世界の福音化を私に任されたわけ 좀 です。 큰 눈을 뜨세요. 大きな目を開いてください。 월급 주고 가지고 그걸 먹고 살려고 몸부림을 치는 게 아니요. ただ給料を受けるためにあがいて生きていくわけではありません。 월급 받으러 직장 가는 게 아니잖아요. 給料を受けるために職場に行くわけでもありません。 하나님이 여러분 회사에 파송했잖아요. 神は皆さんを会社に皆さんを 너는 派 그 遣した。 회사의 선교사다. あなたがその会社で宣教した。 네가 선지자요 제사장이요 왕이다. あなたが預言者であり祭司であり王である。 직종에 파송을 보고 가는 거 아니에요. 皆さんはその会社に派遣されていったわけです。 파송 받고 회사에서 월급도 받고 その中で皆さんは給料も受けたり、 정인되어야 돼요. だから証人とならなければいけない。 예수가 그리스도다. イエスがキリストである。 예수 믿으세요. イエスを信じてください。 당신의 어려움이 뭡니까? あなたの苦しみは何ですか？ 문제를 해결할 수 있는 실력이 있어야 돼요. 問題を解決できる実力がなければいけません。 더 큰 감사가 뭡니까? より大きな感謝は何でしょうか？ 예수 때문에 고난 받는 거 감사해야 돼요. イエスゆえに苦難に遭うことに感謝です。 자, 이건 못 말기는 거예요. これは誰も止めることができませ 그래서 ん。 초대교회가 이런 사람을 감당할 수 없다 그랬어요. だから初代教会のそのような人はこのようにふさわしくないと聖書は言います。 로마가 예수 믿는 사람 죽이잖아요. ローマがイエスを信じる者を殺します。 감옥에 가도 찬송하고 감사해요. しかし監獄に行っても感謝し賛美します。 저걸 죽이라 그래도요 감사해요. 殺すと言っても感謝します。 원형격장에 십자가에서 십자가 시체에 묶고 불을 붙여도 찬송하며 죽는 거예요. 競技場なので縄で縛り火で燃やしても彼らは感謝しながら死んでいきます。 내가 예수 때문에 선교할 수 있다니 私がイエスの皆のゆえ殉教できるなんて 감사하다. 感謝だと。 여러분, 내가 교회에서 헌신하는데 교회를 살리고 복음을 위해서 헌신할 때 여러분이 그걸 손해고 고난이라고 생각합니까? 教会で皆さんが献身したり教会のために損をするとき皆さんがそれが自分にとって損であり良くないことだと思っていますか？ 생각을 바꿔야 돼요. 考えを変えなければいけません。 얼마나 감사해요. どれほど感謝でしょうか？ 내가 교회를 살릴 수가 있다니. 私が教会を生かすことができる。 내가 드린 물질이 교회가 살아난다는 거. 私が捧げる物質を通して教会が生かされる。 이 세계복음과 일본복음에 내가 쓰임 받을 수 있다는 거. 日本福音化世界福音化に私が用いられることができた。 남이 나에게 이상한 소리 합니다. 他の人が私に何かを言いますか？ 그 소리를 여러분이 품어줄 수 있고 그 사람이 오히려 기도할 수 있다는 사람 얼마나 하나님의 축복이 크겠어요. むしろその声を抱きその人のために祈ることができる者に神の祝福がどれほど大きいでしょうか？ 고난 받는 것이 더 큰 감사가 될 수 있어요. むしろ苦難を受けることが私たちにより大きい感謝となるわけです。 그래야 제자 되는 거예요. そうしてこそ弟子となります。 제자는 복음 주인을 위해서 사는 거예요. 弟子は主人のために生きていくものです。 그게 보람이요. それが弟子のものであ 그게 ります。 즐거움이요. それが楽しさであります。 그런 제자가 교회에 일어나면은 교회는 살아나는 거예요. そのような弟子が教会に起こり上がるときに教会が生かされ 그래서 るわけです。 생명적 헌신하는 겁니다. なので命的な献身をするわけです。 복음만이 사람을 살리는 거예요. 福音だけが人を生かすことができます。 다른 헌신이 아닙니다. 他の献身ではありません。 생명운동에 헌신하는 겁니다. 命の運動の献身であります。 왜? 가치가 있으니까. なぜなら価値があるからです。 여러분이 세상을 여러분이 다 준다 해서 여러분이 죽으면 세상은 소용없어요. この世のすべてを皆さんに与えるとしても皆さんが死んでしまうと何も必要のない。 세상보다 생명 얻는 게 가치 있는 거예요. この世のものより命を得ることが価値あることです。 여러분의 인생을 가지고 있는 걸 달란트를 생명운동에 쓰세요. 皆さんが持っているものを皆さんのタラントを命の運動に用いてください。 가치 있는 곳에 헌신하세요. 価値あるところに献身してください。 다 없어질 것에 헌신하지 말고 なくなっていくものに献身するのではなく 영원히 남는 곳에 헌신하라 이 永 말이에요. 遠に残ることに献身をしてください。
그게 사명입니다. それが使命であります。 일본 땅에 어떻게 살 겁니까? この日本の地、どのように生きていくでしょうか。 생명 운동을 위해서 살아가야 돼요. 命の運動のために生きていかなければいけません。 돈 많이 있는 것도 좋죠. お金がたくさんあることもいいでしょう。 왜 돈이 필요합니까? しかしなぜお金が必要なのでしょ 왜 うか。 돈을 모아야 됩니까? なぜお金を貯める必要もあるのでしょうか。 딴 이유가 없어요. 他に理由はありません。 생명 운동 때문에, 命の運動のためで 복음 す。 운동 때문에 福音運動のためで 쓰는 す。 겁니다. そのために用いるわけで 그러면 す。 하나님께서 쓸 때 채워주시는 거예요. それを用いるとき神はまた満たされます。 내가 가지고 있으면요, 하나님 주시지 않습니다. 私がただ持っていると神は与えられません。 이스라엘 나라는요, 갈릴리 바다가 있고 사해 바다가 있어요. イスラエルの国にはガリリアの湖があり、また死海という海があります。 갈릴리 바다는 늘 물이 깨끗하고 고기가 늘 풍성해요. ガリリアの海にはいつも水が清く魚がたくさん住んでいます。 갈릴리 바다의 물은요, 갈릴리 바다는 물을 흘러보냅니다. ガリリアの海はその水を下に流していく。 그것이 사해 바다가 받는 거예요. 流れていく場所が死海という海です。 근데 사해 바다는요, 물을 주지를 못해요. しかしその死海という海はその水を他に流すところがあり 딱 ません。 받기만 하고 가지고 있는 거예요. 水を受け取るだけで持っているだけです。 그래서 그 바다가 죽음의 바다예요. だからその海は死んだという死海であります。 먹지도 못해요. 飲むこともできません。 소금으로 변했어요. 塩に変わっています。 여러분이 아셔야 됩니다. 皆さんが知らなければいけません。 여러분의 감사가 헌신이 어디에 가야 되는가 잘 인도받으셔야 돼요. 皆さんの感謝が献身がどこに向かうべきなのか導かなければいけない。 내가 가지고 여러분 열심히 수고해서 여러분 경제를 가지고 있잖아요. 私が熱心に稼いだ経済を私が持っています。 적은 것 큰 것 문제가 아니에요. 小さなこと、大きなことは問題になりま 이 す。 내가 땀 흘려 이 쓴 걸 어디에 쓰겠냐 이 말이에요. 汗を流し稼いだこのものをどこに用いるのかです。 어디에 써서 내가 하나님 축복을 받아야 되겠냐 이 말이에요. 何に用いて神からの祝福を得るべきなのかです。 당연히 답이 나올 거 아니에요. 当然答えが出てくるはずです。 그래서 허상을 잡지 말고 실상을 잡으셔야 돼요. なので虚像をつかまず実像を握らなければいけません。 여러분 허상 잡지 마세요. 虚像をつかまないでください。 많은 사람들은 허상을 잡고 세상을 살아갑니다. 多くの人は虚像を見上げこの世を生きていきます。 돈이 여러분을 행복을 주는 게 아니에요. お金が皆さんを幸せにするわけではありません。 세상은 장망성입니다. この世は滅びる町であります。 장차 망할 성이라 이 말이에요. 将来滅んでいく町です。 허상을 보고 살면 안 돼요. 虚像を見て生きていってはいけません。 실상을 보고 살아셔야 돼요. 実像を見て生きていかなければいけません。 요셉은 감옥에 가고 누명서도 그게 허상인 줄 알았어요. ヨセフは濡れ衣を着せられ監獄に行ってもそれが虚像であることを知りました。 총리가 되어도 그게 허상인 줄 알았어요. 総理になっていてもそれが虚像であることを知りました。 실상은 뭡니까? 実像とは何でしょうか。 세계복음화요. 世界福音家であります。 허상 잡고 살면 안 돼요. 虚像を握って生きていってはいけません。 다윗의 왕이 되기 위해서 다윗이 몸부림을 친 게 아니에요. ダビデは王になるためにあがいたわけではありません。 다윗은 세계복음화 최고의 성전 짓겠다 실상을 본 거예요. ダビデは世界福音家のための最高の神殿を建てるという実像を握っていました。 실상을 보고 살아가야 여러분이요 장차 하나님 앞에 설 때 우리가 할 말이 있어요. 実像を見て生きていってこそ将来神の前に立った時に私たちが言うべきことがあるわけです。 다니엘은 사자굴 속에 살려달라고 한 게 아니에요. ダニエルは獅子の穴で生かしてくださいと叫んだわけではありません。 바벨론 복음화 운동을 위해서 기도한 거예요. バビロンの福音家のために祈りました。 그게 실상이에요. それが実像です。 자, 결론을 맺습니다. 結論です。 집에 가셔서 베드로전서 2장 9절을 한번 읽고 그 속에 사시길 바랍니다. 家に戻られて第一ペテロ2章9節を一度読んでその中で生きてください。 그게 오직 너희는 택하신 족속이라 그랬어요. あなた方は選ばれた種族。 여러분은 하나님의 혈통입니다. 皆さんは神の種族です。 하나님의 혈통. 神の種族。 절대 세상에 망하지 않습니다. 絶対にこの世に滅ぼされません。 하나님의 족속을 하나님은 보호하시는. 神の種族を神が守られます。 아멘. 감사하셔야 돼요. 感謝しなければいけません。 망하지 않는 혈통이라. 滅びることがない種族で 그 す。 성경은 그 내용입니다. 聖書はそのような内容です。 성경의 혈통이 두 개예요. 聖書には2つの種族があります。 하나님의 혈통, 神の種族、 사단의 혈통. サタンの種族、 중간의 혈통은 없어요. 真ん中のものはありません。 성경은 하나님의 혈통을 중심해서 하나님이 이끌어 나가시는 거예요. 聖書は神の血統を重視し、その者たちを神が導いていかれます。 하나님의 혈통이요. 神の血統です。 피가 무슨 피입니까? 血はどのような血でしょうか。 O형이다, AB형이다, B형이다. O 型です。
B 型です A 型ですと言うでしょ 여러분은 그리스도 피입니다. う。しかし皆さんはキリストの血であります。 망하지 않는 혈통이에요. 滅びることがない種族です。 그리고 왕 같은 제사장이라 そ 그랬어요. して王である祭司、 왕이라 우리를 王であります。 사람 살리는 왕, 人を生かす王、 직분이요. 職分であります。 사람을 살리세요. 人を生かしてください。 왕은 사람을 살리잖아요. 王は人を生かします。 여러분의 말 한마디에 이 사람이 죽고 살기도 합니다. 皆さんの言葉一つによって生かされたり死んだりします。 여러분의 말 한마디에 이 사람이 지옥 가기도 하고 천국 가기도 합니다. 皆さんの言葉によって相手が天国に行ったり地獄に行ったりする。 왕 같은 제사장이에요. 王のような祭司です。 거룩한 나라여 그의 소유된 백성이라고 聖 그랬어요. なる国民、神の所有とされた民です。 여러분 구별된 사람이에요. 皆さんは区別されたものです。 일본에 살고 있어도 구별돼 있어요. 日本に生きていても区別されています。 하나님께 딱 구별돼 있어요. 神によって区別されています。 하나님의 눈동자는 여러분에게만 꼽히는 거예요. 神の視線は皆さんにあるわけです。 그의 소유된 백성, 주인이 그리스도예요. 神の所有とされた民、主人がキリストです。 내가 주인이 아니요. 私が主人ではありません。 내 마음대로 살지 마세요. 私の思うがままに生きないでください。 내 주인이 있어요. 私に主人がいます。 그 주인의 아름다운 덕을 선전해야 돼요. その主人の素晴らしい見業を述べ伝えるためです。 복음 선전꾼, 福音を述べ伝える。 그리스도 선전꾼. キリストを述べ伝える。 우리 교회가 왜 힘을 얻어야 됩니까? なぜこの教会に力が必要なのでしょう。 교회를 향하여서, 教会に向けて、 일본 땅을 향하여서 日本の地に向けて、 예수가 그리스도다. イエスがキリストである。 복음을 선포하고 福音を述べ伝え、 정말로 교회가 알지 못하는 이 놀라운 진리들을 이야기해 줘야 돼. 多くの教会が知ることができなかった驚くべき真理を伝えなければいけません。 자, 추수감사절입니다. 収穫感謝祭です。 감사하는 자는 미래가 있습니다. 感謝する者には未来があります。 기억하세요. 忘れないでください。 여러분의 미래는 여러분의 실력에 달린 게 아니에요. 皆さんの未来は実力にかかっているわけではありません。 여러분의 회사에 달린 게 아니요. 皆さんの会社にあるわけでもありません。 여러분의 미래는 감사에게 달렸어요. 皆さんの未来は感謝にかかっています。 감사하는 자가 미래가 있어요. 感謝する者に未来があります。 그 사람은 응답을 미리 가지고 가는 겁니다. その人はあらかじめ答えを持って進むものです。 문제 해결을 이미 받고 가는 겁니다. 問題の解決をあらかじめ受けて進むものです。 오늘도 지금까지 1년 살아오셨는데 최고가 감사가 회복되는 날이 되길 바랍니다. 皆さんが1年過ごしてきましたが、最高の感謝が回復する一日になることを願います。 내가 사단에게 속았구나. 私がサタンに騙された。 이놈 때문에 내가 감사 못했구나. サタンの惑わしゆえ感謝ができなかっ 내가 원망불평했구나. た。不満、不栄があった。 억울하게 생각해야 돼. それを悔しく思わなければいけない。 감사가 회복되었어. 感謝が回復され、 여러분 미래에 하나님의 큰 축복이 있기를 주의 이름으로 축원합니다. 未来に皆さんに大きな祝福があることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 오늘도 우리에게 감사가 회복될 수 있는 말씀을 주심을 今日 감사합니다. も感謝が回復できる御言葉を与えられたことに感謝します。 말씀이 성취되게 하시옵소서. 御言葉が成就されますよ。 내 영혼을 살리고 정신을 살리고 육신을 살리는 말씀이 되게 하옵소서. 私の霊を生かし、精神を生かし、肉を生かす御言葉となりますように。 미래가 있는 인생 되게 하옵소서. 未来がある人生となりますように。 축복이 있는 인생 되게 하옵소서. 祝福がある人生となりますように。 예수 그리스도 이름으로 イエ 기도하옵나이다. ス・キリストの皆でお祈りします。 아멘.